สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่านะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางของรัฐบาลไทยค่ะ มื้อนี้เป็นวันที่ 23 เนาะค่ะ เจ๊ตาลงให้ก่อนหลายมื้อค่ะ ต้องทยอยลงเนาะพี่น้อง รัฐบาลไทย ของวันที่ 1 เมษาเนาะค่ะ นี่จะเป็นประวัติของสองเซียนดังค่ะพี่น้อง ที่เพิ่นเข้าไปวันที่ 16 เนาะ 16 กุมภา เอย 16 มีนาเนาะค่ะ 16 มีนาเพิ่นเข้า 16 มีนารัฐบาลไทย บนออก 009 เนาะค่ะ ล่าง 64 มีล่าง 64 ของ ช.ชัยชาญ แล้วก็ล็อกเทียนทะเลค่ะ ล็อกเทียนเข้าไปตัวกลับเนาะค่ะ 46 ล่าง ของ ช.ชัยชาญเข้าไปตรงๆ 64 เนาะค่ะ รัฐบาลไทยค่ะ เอฟซีทุกท่าน เจ๊ตาเอาประวัติมาให้เบิ่ง คลิปนี้จะมีสี่เซียนดังค่ะ จะมีเจ๊ตาพารวย ล็อกเทียนทะเล ช.ชัยชาญ แล้วก็ล็อกอุดรค่ะ สี่เซียนของรัฐบาลไทยในคลิปนี้เนาะค่ะ ถ้าชอบก็เตรียมพิจารณาไปนำกัน รับชมรับฟังไปนำกันเนาะ ประวัติของสองเซียนดังขึ้นฮ้านก่อน ของเจ๊ตาทีหลังเด้อค่ะ ของเจ๊ตาทีหลัง ของ ช.ชัยชาญขึ้นฮ้านก่อนเนาะพี่น้อง ของเพิ่นเข้าไปตรงๆ ล่าง 16 มีนาที่ผ่านมาค่ะ 1 เมษามาแล้วรัฐบาลไทยนะ ไปจะต่อกับเพิ่นก็มาค่ะ แคปหน้าจอไว้พิจารณาลอตเตอรี่พี่น้อง หลายๆ มื้อ ลอตเตอรี่เนาะ มันจะหมดก่อน หลายมื้อเจ๊ตาให้ ลงให้ก่อนหลายมื้อเนาะค่ะ ทยอยลงไปเรื่อยๆ นะคะ คลิปรัฐบาลไทย เอา ช.ชัยชาญค่ะ ช.ชัยชาญ วิ่งเพิ่นให้ 8 2 ค่ะ ให้มา 8 กับ 2 สองตัวสี่หาง 85 84 26 27 ค่ะ สามตัวเพิ่นให้มาสองหาง 826 284 ค่ะ สายวิ่งสายรูดค่ะ เพิ่นเด่น 8 รอง 2 เด่น 8 รอง 2 ค่ะ สองตัวเน้น 85 กับ 27 ค่ะ สามตัวค่ะ 826 ไผจะตามต่อ ช.ชัยชาญ วันที่ 1 เมษาค่ะ รัฐบาลไทย จะตามต่อก็แคปหน้าจอไว้พิจารณาเนาะค่ะ หยิบจับลอตเตอรี่กันไว้ค่ะพี่น้อง มีเวลาหลายมื้อเนาะ ช.ชัยชาญค่ะ เอฟซีรัฐบาลไทยเนาะค่ะ กราบขอบบุญขอบคุณ ช.ชัยชาญค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อค่ะ ไปต่อของล็อกเทียนทะเลเนาะค่ะ ล็อกเทียนทะเล เพิ่นเข้าไปวันที่ 16 มีนาที่ผ่านมาเนาะค่ะ 16 มีนาที่ผ่านมา รัฐบาลไทยออกสามตัวบน 009 ค่ะ สองตัวล่าง 64 ของเพิ่นเข้า 46 เนาะค่ะ ไปมาตัวกลับ รัฐบาลไทยของล็อกเทียนทะเล ไผจะตามต่อกับเพิ่นก็แคปหน้าจอไว้เนาะค่ะ แคปไว้ไปลุ้นกันใหม่วันที่ 1 เมษาเนาะพี่น้อง 1 เมษา 1 เมษา ล็อกเทียนทะเล มารับชมรับฟังไปนำกัน ถ้าชอบก็จัด ขัดก็ผ่านค่ะ ล็อกเทียนทะเล รัฐบาลไทยค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ แนวทางมีเข้ามีหลุดเนาะค่ะพี่น้อง หลุดไปก็กราบขอโทษขออภัย ถ้าเข้ามาก็ดีใจ ไผได้ไผหมานก็ดีใจนำ ล็อกเทียนทะเลค่ะ รัฐบาลไทย วันที่ 1 เมษาที่จะถึงนี้ค่ะ เพิ่นให้มาวิ่ง 8 กับ 1 ค่ะ 8 กับ 1 สองตัวสี่หางค่ะ 82 83 16 18 สามตัวค่ะ สามหาง 818 183 882 ค่ะ วิ่งเพิ่นเด่นทั้งสองตัวเด้อค่ะ ทั้ง 8 ทั้ง 1 วงกลมให้ทั้งสองตัว สองตัวค่ะ สองหาง 82 กับ 16 สามตัวบ่เน้น บ่เน้นให้เนาะค่ะ บ่มี เอาที่เฮาชอบเฮามัก เพิ่นบ่วงกลมให้ ท่อกัน แคปหน้าจอไว้ค่ะ ไผจะไปต่อกับล็อกเทียนทะเลเนาะค่ะ ว่าเพิ่นจะมาอีกบ่เนาะ 1 เมษารัฐบาลไทย มีลุ้นกันเนาะค่ะ 1 เมษารัฐบาลไทยค่ะ ในคลิปนี้ ไปต่อค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อกับเจ๊ตาพารวยค่ะ พี่น้องหลุดไป กราบขอโทษขออภัย รัฐบาลไทยวันที่ 16 มีนาที่ผ่านมาเนาะพี่น้อง ของเจ๊ตาหลุดไป บนออก 009 ค่ะ สามตัวบน 64 ล่าง ของเจ๊ตาหลุดไป ทั้งบนทั้งล่างเนาะพี่น้อง มาตามใหม่ไปต่อ กราบขอโทษขออภัย FC ของเจ๊ตาเนาะค่ะ ขออภัยเป็นอย่างสูง มาใหม่ไปต่อวันที่ 1 เมษาค่ะ ไผจะตามต่อกับเจ๊ตาแคปหน้าจอไว้พิจารณาหยิบจับลอตเตอรี่กันไว้หลายมื้อค่ะ เป็นอาทิตย์เจ๊ตาจะลงให้ก่อน เจ๊ตาพารวยค่ะ วิ่ง วิ่งให้ 5 กับ 1 ค่ะ 5 กับ 1 สองตัวสี่หางค่ะ 58 58 59 14 15 ค่ะ สามตัวสามหาง 514 158 วิ่งเจ๊ตาให้เด่นท่อกันเด้อค่ะ 5 กับ 1 สายวิ่งสายรูด FC เจ๊ตา สายวิ่งสายรูด 1 กับ 5 เด่นท่อกันค่ะ สองตัวเน้นสองหางค่ะ 5 กับ 8 กับ 15 58 กับ 15 ค่ะ เจ๊ตาเน้นให้ สามตัวหนึ่งหางค่ะ 158 58 ค่ะ FC ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ไผจะไปต่อกับเจ๊ตาก็แคปหน้าจอไว้ หลายมื้อ ซ่อมๆ เบิ่งลอตเตอรี่เนาะพี่น้อง ถ้าชอบก็จัด ขัดก็ผ่านเนาะ กราบขอบบุญขอบคุณ FC ทุกท่านค่ะ ที่เข้ามาติดตามรับชมรับฟัง มาให้กำลังแรงใจเจ๊ตาโดยดีมาตลอด ให้กำลังใจเจ๊ตามาตลอดเนาะค่ะ ไปต่อค่ะ ไปต่อ เป็นของเลขล็อกอุดรค่ะ ล็อกอุดรค่ะพี่น้อง ที่ผ่านมาล็อกอุดรหลุดไปเนาะ 099 บน สามตัวรัฐบาลไทย 16 มีนาที่ผ่านมาค่ะ ล็อกอุดรหลุด 009 สามตัวบน 64 ล่าง ขอโทษขออภัย FC แทนเลขล็อกอุดรเนาะค่ะ FC เพิ่นขออภัยหลายๆ ที่เข้ามารับชมรับฟังแนวทางเพิ่นก็บ่เดินบ่เข้าเนาะค่ะ ครับ ขอบบุญขอบคุณเลขล็อกอุดรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ให้มาตลอดเนาะค่ะ เอามารับชมรับฟังไปนำกันใหม่วันที่ 1 เมษาค่ะ รัฐบาลไทย เลขล็อกอุดร รัฐบาลไทย ล็อกอุดร วิ่งค่ะ เพิ่นให้มา 7 กับ 5 7 กับ 5 สองตัวสี่หางค่ะ 27 73 58 57 สามตัวค่ะ 558 758 572 557 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 7 กับ 5 จับตามองสายวิ่งสายรูด เพิ่นวงกลมให้ทั้ง 7 กับ 5 ท่อกันเด้อค่ะ สายวิ่งสายรูด FC เลขล็อกอุดร พิจารณาใหม่เนาะค่ะ แนวทางใหม่ของเพิ่น 72 ค่ะ กับ 57 เพิ่นเน้นให้สองหางสองตัวค่ะ วงกลมให้สองตัวเนาะ 72 กับ 57 สามตัวค่ะ เพิ่นเน้น 572 557 ค่ะ ไผจะตามต่อกับเลขล็อกอุดรค่ะ รัฐบาลไทย ไผจะไปต่อกับแคปหน้าจอค่ะ แคปหน้าจอไปพิจารณา แคปหน้าจอ รัฐบาลไทยค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับวันที่ 1 เมษายนค่ะ วันที่ 1 เมษารัฐบาลไทยออกบ่าย 4 โมงเนาะ ให้โชคดีกันทุกคนค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ